วันตา น้อมระลึกถึงยังพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า ตลอดจนถึงพระสัทธรรมคำสอน พระอริยสงฆ์สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เหนือเกล้ากระหม่อมของข้าพเจ้า และขอถวายความเคารพนบนอบน้อม ไหว้สามายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณรทุกท่าน ทุกรูปที่รับฟังอยู่ และขอเจริญพร มายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ที่รับฟังติดต๋าม รับฟังธรรมะยามแลง จากตุ๊เจ้าวัดทุ่งปะเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยเมตตาธรรม ท่านอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ปิดทองหลังพระ ถ้าบ่มีท่าน เสียงนี้ก็บ่สามารถตี้จะมาเถิงโยมป้อโยมแม่ได้ ท่านนั้นเป๋นผู้มีความเสียสละ ท่านนั้นได้บำเพ็ญประโยชน์ ต่อพระพุทธศาสนาและสังคม และออกในนามของคณะสงฆ์จังหวัดเชียงใหม่ คณะสงฆ์อำเภอสันทราย มาอยู่เป๋นประจ๋ำ ทุกวันพฤหัสและวันศุกร์ และวันพุธต๋อนกลางคืน วันพฤหัสและวันศุกร์นั้นตั้งแต่ 5 โมงเย็นจ๋นเถิง 6 โมงเมื่อแลง โยมป้อโยมแม่ วันนี้บางพื้นที่ก็มีฟ้าฝน ตกน้อยพ่องนักพ่อง บางพื้นที่ก็มีอากาศร้อน ร้อนมาก ร้อนจัดๆ ร้อนมากๆ ก็เป๋นสิ่งตี้คนเฮานั้น เถิงเฮาบ่ชอบในอากาศสิ่งเหล่านี้ เฮาก็บ่สามารถตี้จะหลีกเลี่ยง และเฮาบ่สามารถตี้จะบ่หื้อมันฮ้อนเกิดขึ้นได้ แต่เฮาสามารถหาวิธีแก้ไข ตี้จะมีกำว่าคลายร้อนได้ จะอยู่ร่มไม้ หรือเปิดพัดลม ตลอดจ๋นเถิงอยู่ในห้องแอร์ ก็เป๋นสิ่งตี้คนเฮานั้นก็ เฮาแก้ไขหลีกเลี่ยงได้ แต่เฮาบ่สามารถตี้จะบังคับบัญชาธรรมชาตินั้นได้ ศรัทธาญาติโยม วันนี้ต๋นตั๋วของตุ๊เจ้า ก็มีเรื่องอู้จ๋าเกี่ยวกับคติธรรมและธรรมะ บังเอิญตุ๊เจ้าก็ได้อ่านหนังสือ แล้วก็ได้ปะกำว่าหน้าตี้ของคน ในสิ่งตี้มาตี้ไปนั้น ตางผู้เขียน เปิ้นก็ได้บอกว่า มีหนังสือของหลวงปู่พุทธทาส ได้อู้เกี่ยวกับกำว่า ธรรมะคือหน้าตี้ ก็คือในก๋านตี้เฮาจะหันได้ว่า ชีวิตคือ หรือว่าธรรมะคือหน้าตี้ ตี้เฮาจะหันได้ว่าชีวิตของคนเฮานั้น ท่านใดก็ต๋าม ถ้าเฮาบ่ได้ปฏิบัติธรรม หรือว่าเฮาบ่ได้ทำหน้าตี้อย่างสมบูรณ์แบบ ก็คือเฮาบ่ได้ปฏิบัติธรรม ธรรมะนะ คือหน้าตี้ในตี้นี้เป๋นสิ่งตี้จะหันได้ว่า มันก็ทำหื้อ อย่างเช่น หน้าตี้ของร่างก๋ายของคนเฮานั้นก็จะต้องหันว่าอวัยวะทุกส่วนในร่างก๋ายของคนเฮามันก็มีก๋านทำหน้าตี้ของมัน แต่ถ้าว่าอวัยวะภายในตั๋วของเฮานั้น อย่างใดอย่างนึ่งมันเริ่มทำงานผิดปกติ มันก็ตามพาซึ่งความเจ็บไข้ได้ป่วย ถ้าทำหรือว่าทำหน้าตี้ล้มเหลวในร่างก๋ายของคนเฮา ตั๋วใดตั๋วนึ่งทำหน้าตี้ล้มเหลว นั้นก็หมายถึงคำว่าเฮาหมดลมหายใจ๋ต๋ายไปนั่นเอง และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า กำว่าหน้าตี้ จะเป๋นหน้าตี้ป้อแม่ก็ต้องเลี้ยงดูลูก หน้าตี้ของครูบาอาจ๋ารย์ก็ต้องสอนลูกศิษย์ลูกหา บรรพชิตก็มีความเกี่ยวพันกับคฤหัสถ์ เป๋นผู้น้อมนำมายังซึ่งธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อโยมป้อโยมแม่ได้เข้าใจ๋ และวันนี้จะอู้กำว่า หน้าตี้ของคน คนในตี้นี้ โยมป้อโยมแม่ก็คงจะมีความฮับทราบกั๋นว่าแล้ว คน หมาย มันเป๋นกำตี้มีกำว่า กำเดียวพยางค์เดียว แต่มีความหมายตี้อยู่มากมายมหาศาล โยมป้อโยมแม่เฮาก็ลองมาศึกษาดูดีๆ ว่า ความหมายของว่าคนทั่วไป โยมป้อโยมแม่ก็คงจะมีความฮู้เกิดขึ้น คนนั้นมันก็หมายถึงสัตว์ หรือว่าสัตว์ผู้มีจิตอันประเสริฐ มีจิตใต้สำนึกเป๋นสิ่งตี้ดี และคนนั้นเป๋นสิ่งตี้เฮาจะหันได้ว่ามันมาจากไหน และมันจะควรเป๋นอย่างใด โยมป้อโยมแม่เฮาจะหันได้ว่า คนนั้นเป๋นสิ่งตี้คนเฮานั้น ตั้งแต่สมัยยุคดึกดำบรรพ์ กำว่าคนในตี้นี้ก็เริ่มเกิดขึ้น พร้อมทั้งก๋านเกิดคน แต่คนเฮานั้นมีหน้าตี้ จะหันได้ว่าก๋านตี้คนเฮานั้น หันได้ว่า กำว่าคนเฮานั้น มันมาจากไหนและทำหน้าตี้อย่างใด เป๋นสิ่งตี้คนเฮานั้นก็ เป๋นสิ่งตี้เฮานั้นควรนึกคิดพิจารณากั๋นว่า ถ้าเฮาตอบกำถามว่า แล้วเฮาเกิดมาทำไม คนเฮาเกิดมาทำไม บางท่านบางคนก็บอกว่า เฮาเกิดมาทำหน้าตี้ เฮาเกิดมาต๋ามระบบของธรรมชาติจัดสรรหื้อ คนมีหน้าตี้ ถ้าเฮาตอบแบบขวัญภาษา คนมีหน้าตี้กิ๋นนอนและสืบพันธุ์แล้วก็ต๋าย ถ้าเฮาตอบอย่างนี้ก็ฮู้สึกว่าเป๋นเรื่องตี้ง่ายๆ กำปั้นตุ๊บดิน เป๋นเรื่องตี้บ่ยาก แต่ทุกคนนั้น ถ้าเฮามีความเข้าใจ๋ว่า เฮาเกิดมากิ๋นนอนและสืบพันธุ์แล้วก็ต๋ายไป มันก็บ่ต่างกับสัตว์เดรัจฉานเกิดขึ้น เพราะว่าสิ่งเหล่านี้ตี้หวังว่า จิตใต้สำนึกของธรรมชาติของความเป๋นสัตว์นั้น มันก็จะมีโดยอัตโนมัติ แต่สัตว์เดรัจฉานนั้นมันบ่มีนั่นเอง แต่คนเฮานั้นมีจิตใต้สำนึก และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าว่าเฮาอู้เกิดมากิ๋นนอนแล้วสืบพันธุ์แล้วต๋าย เฮาฟังดูแล้วมันก็ง่ายดี และก็เป๋นสิ่งตี้เฮาจะลองดูไปแหมว่า แล้วไฉนเล่า ต้องมีความเดือดร้อนทุกข์ใจ๋ หน้าดำคร่ำเครียด เอามือก่ายหน้าผาก แล้วเถิงกับบางครั้งบางคราว จะหันได้ว่าฆ่าตั๋วต๋ายนั้นก็มี แต่สิ่งเหล่านี้มันก็บ่ใจ้เป๋นกำตอบตี้ถูกต้อง แต่ถ้าว่าเฮาลองดูว่าหน้าตี้ของคนนั้น มันมีหน้าตี้อะหยังพ่อง แล้วทำไมคนเฮาเถิงมีความเดือดร้อน และเฮาจะทำอย่างใดบ่หื้อเฮานั้นมีความเดือดร้อน ตี้เฮาปรารถนากั๋นตี้สุดก็คือความสุข ชนิดตี้มีกำว่าถาวรและมั่นคง ตี้เฮาฮ้องกั๋นกำว่า นิพพานก็คือความสุข บ่มีความร้อนรุ่มอยู่ในจิตในใจ๋ และก็มี เฮาจะหันได้ว่า เวลาตี้เฮาเดือดร้อน มันก็เหมือนไฟ ไฟตี้มันสุมในจิตในใจ๋ แห่งความเร่าร้อน แห่งความว่าไฟนั้นจะหันได้ว่า ไฟสามารถจะทำลายสิ่งต่างๆ ได้ทุกชนิดเกิดขึ้น แต่มันก็มีคุณ ไฟตี้เป๋นแสงสว่าง หื้อเฮานั้นหันหนตางต่างๆ นั้นก็คือ ตี้เฮามาใจ๊กั๋นปัจจุบัน ก็คือไฟแสงจันทร์ ไฟหลอดนีออน และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าสมัยแต่ก่อนนั้นก็มีกำว่า ไฟกลม ไฟตี้ต๋าม ไฟตะเกียงต่างๆ แต่ไฟฟ้าก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่ามันก็มีทั้งคุณและโต้ษ มีทั้งคุณและโต้ษ ถ้าเฮาใจ๊บ่เป๋นมันก็ดูด และมันก็มีก๋านตี้ว่าบางครั้งบางคราวมันก็ช็อต และจะทำหื้อความฉิบหายเกิดขึ้นได้ แต่ยังบ่เต้ากับไฟตี้สุมในจิตใจ๋ของคนเฮานั้นเอง กิ๋นบ่ได้นอนบ่หลับ มีความเครียดต่างๆ นานาเกิดขึ้น กำว่าคนในตี้นี้ ครูบาอาจ๋ารย์นั้น เปิ้นก็ได้แบ่งออกเป๋นสามอย่างตวยกั๋น ก็คือคนนอก คนใน และในคน คนนอก คนใน และกำว่าในคน ก็เป๋นสามประก๋านตวยกั๋น จะอู้จ๋าโยมป้อโยมแม่หื้อลึกซึ้งลงไป ก็ลองพิจารณากั๋นไปเนาะ คนนอก ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่เฮาก็ลองสังเกตนะว่า คนนอกนี้มันก็หมายเถิงใผ แม้กระทั่งป้อทั้งแม่ ตนตั๋วของเฮาก็ต๋าม ก็ถือว่าเป๋นคนนอกตี้ครูบาอาจ๋ารย์นั้นได้บอก และเฮามีความสงสัยว่า และเป๋นคนนอกได้อย่างใด ป้อแม่เป๋นผู้หื้อกำเนิดเฮามา และเฮาเป๋นคนนอกนั้นได้อย่างใด ป้อแม่เป๋นคนนอกนั้นก็หมายเถิงกำว่า ตี้เฮาเกิดมาได้ ก็เพราะว่าป้อแม่นั้นมีก๋าน เปิ้นฮ้องว่ามีเพศสัมพันธ์กั๋น แล้วก่อหื้อเกิดแห่งก๋านปฏิสนธิ ก่อหื้อเกิดแห่งก๋านเป๋นทารก และกระทำหื้อเฮานั้นคลอดออกมา ไร้เดียงสา ฮู้เดียงสา และก็มีก๋านเปลี่ยนแปลงเกิดขึ้น และก็เป๋นสิ่งตี้เฮาจะหันได้แหมประก๋านนึ่งว่า ป้อแม่ก็ถือว่าเป๋นคนนอก คนนอกในตี้นี้ ก็คือหมายเถิงกำว่า เป๋นหน้าตี้ของป้อแม่ ตี้ทำหื้อเฮานั้นได้เกิดออกมาลืมต๋าดูโลกนี้ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าป้อแม่นั้นมันมีกำว่าหื้อ หื้อชีวิตของคนเฮานั้นมา และเฮาก็มีก๋านเจริญเติบโตใหญ่ขึ้นมา และก็มีก๋านศึกษา บางครั้งบางคราวเฮาก็ศึกษาทางด้านความฮู้ สิ่งตี้เฮาฮู้เกิดขึ้น บางครั้งบางคราวบางคนนั้นก็ทำในสิ่งตี้บ่ดี ก็เป๋นสิ่งตี้บ่ดีเกิดขึ้นนั้นเอง ฮาลองมาผ่อวิเคราะห์ลงไป โยมป้อโยมแม่ เปิ้นอุปมาเหมือนดังตี้ว่าเฮาหื้อสิ่งของกับใผแล้ว เฮาก็จะบ่เอาคืน เฮาหื้อสิ่งของกับบุคคลตี้มาแอ่วหา มาเยี่ยมหา เฮาหื้อสิ่งของนั้นเข้าไปและเฮาก็บ่ทวงคืน หื้อแล้วหื้อเลยเป๋นสิ่งเหล่านี้ บรรดาบิดา ป้อแม่ หื้อชีวิตของเฮามา ป้อแม่ก็บ่สามารถตี้จะทวงคืนนั้นได้ อันนี้ก็คือความหมายคำว่าคนนอก คำว่าคนนอกนี้เป๋นสิ่งตี้บางครั้งบางคราวโยมป้อโยมแม่ก็หมายถึงว่าคนนอกครอบครัวอย่างนี้ก็บ่ใจ้ คนนอกครอบครัว หรือจะเป๋นญาติมิตรสหายนั้นก็ถือว่าเป๋นคนนอกเช่นเดียวกั๋น แต่สิ่งตี้อยู่ใก้ตั๋วของเฮานั้นก็คือป้อแม่ ก็ถือว่าเป๋นสิ่งตี้อยู่นอกเฮา อันนี้ก็คือคำว่าคนนอก โยมป้อโยมแม่เฮาก็ลองศึกษา กึ๊ดดูเป๋นสิ่งตี้เฮาจะหันได้ว่า แท้ตี้จริงแล้ว ป้อแม่ของเฮานั้นก็ทำหน้าตี้แห่งความเป๋นป้อเป๋นแม่ แล้วก็ก๋ำเนิดหื้อกับต๋นตั๋วของเฮานั้นออกมา และเฮามีก๋านเจริญเติบโตใหญ่ขึ้น และเฮาก็มีวิชาและความรู้ตี้จะเอาชีวิตของเฮานั้นรอด และเมื่อเฮามีแต่งงานแต่งก๋านมีครอบครัว เฮาก็ทำหน้าตี้ของป้อแม่ และเฮาก็มีลูกมีหลาน ก็ถือต๋อนนั้นไปเฮาก็จะเป๋นคนนอก นี่ก็เป๋นสิ่งตี้อย่างแท้จริงตี้หันได้เกิดขึ้น ต่อมาศรัทธาญาติโยมตังหลาย คนใน คนใน ในตี้นี้ก็หมายถึงตั๋วของเฮาเอง หมายถึงว่าตั๋วของเฮาเองนั้นซึ่งประกอบไปด้วยอะหยังพ่อง ก็คือจะเป๋นอวัยวะ 32 ประก๋าน มีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เป๋นต้น และเฮาจะหันได้ว่า อวัยวะ 32 ประก๋าน เป๋นสิ่งตี้คนเฮานั้นเกิดมามีความสมบูรณ์แบบ บางคนก็เกิดมาก็บ่มีความสมบูรณ์แบบ มีความบกพร่องพ่อง แต่เมื่ออารมณ์ตี้เฮาฮ้องว่าอายตนะภายนอก ก็คือจะเป๋นรูปก็ต๋าม เสียงก็ต๋าม กลิ่นก็ต๋าม รสก็ต๋าม สัมผัสก็ต๋าม ตี้เข้ามาตางเนื้อหนัง ตี้ภาษาพระเรียกว่าธรรมารมณ์ ก็คือเข้ามากระทบ อายตนะภายในตี้อู้ไปก็คือ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ หรือว่าอวัยวะ 32 ประก๋านของคนเฮานี้ โยมป้อโยมแม่เฮาก็ลองมาดูวิเคราะห์ว่า นี่ก็คือเป๋นสิ่งตี้อารมณ์ตี้มันเข้ามากระทบ และเฮาก็จะมีเกิดความรู้สึกเกิดขึ้นในจิตในใจ๋ของคนเฮา จะเป๋นอารมณ์แห่งความพอใจ๋ อารมณ์แห่งความยินดี อารมณ์แห่งความสบายใจ๋ อารมณ์แห่งความโขด ก็คือความบ่ชอบใจ๋ บ่พอใจ๋ บ่ได้ดั่งใจ๋ ต่างๆ นานา แล้วมันก็ก่อหื้อเกิดแห่งคำว่าเป๋นไฟ ไฟในตี้นี้ก็คือไฟแห่งความโกรธ แต่ถ้าว่ามันถูกต๋า เสียงไพเราะ ก็จะทำหื้อเฮานั้นมีอารมณ์สบายใจ๋ ตลอดจ๋นเถิงตี้เข้ามากระทบตางด้านก๋าย อ่อนนุ่ม แข็ง ถ้าเฮาสัมผัสแล้วมันมีความแข็ง บางคนเฮานั้นจะหันได้ว่าความแข็งมันก็เป๋นสิ่งตี้แข็งหยาบกระด้าง เฮาก็บ่มีความชอบนั่นเอง อันนี้เฮาจะหันได้ว่านี้ก็คือคำว่าคนใน คนในเป๋นสิ่งตี้เฮานั้นก็ศึกษาดูได้ อย่างกับโยมป้อโยมแม่จะหันได้ว่าธรรมชาติ ความร้อนมันมากระทบก๋ายของเฮา เฮา าจะหันได้ว่าเมื่อมันมากระทบก๋ายเฮาก็มีความฮู้สึกฮ้อน อะหยังฮ้อน ก็คือจิตใจ๋ของเฮาฮ้อนนั่นเอง ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เรียกกำว่าลึกลงไปนั้นก็คือขันธ์ห้า ตั๋วกำว่าเวทนานั่นเอง ตี้มันมาสัมผัส และก็มีความฮู้สึก มันก็ส่งไปหื้อกับสังขารเป๋นตั๋วปรุงแต่งว่านี่คือความฮ้อน เมื่อมันมีความฮ้อนตั๋วสัญญา มันก็มีความจ๋ำได้หมายฮู้ว่านี่ก็คือความฮ้อนเกิดขึ้น และก็มีกำว่าวิญญาณก็คือตั๋วฮู้ ฮับทราบว่านี่ก็คือความฮ้อน เมื่อมันเข้ามากระทบก๋ายแล้ว จิตใจ๋ของเฮาปรุงแต่งว่ามันเป๋นความฮ้อน และก็จะทำหื้อเฮานั้นหันได้ว่า ตั๋วกำว่าวิญญาณ มันก็จะส่งบอกกล่าว หรือว่าตั๋วปัญญามันก็บอกกล่าว ก๋านตี้จะทำหื้อหายฮ้อน ไปเปิดพัดลมแหละ ไปอยู่ใต้ต้นไม้ตี้ลมพัดผ่าน หรือตี้โล่ง ตี้มีร่มไม้ ลมพัดผ่านอย่างสบาย หรือไปอยู่ในห้องแอร์แหละ มันก็จะบอกกล่าวหื้อกับต๋นตั๋วของเฮา นี้ก็คือกำว่าคนใน มันก็ส่งไปเป๋นทอดๆ นั่นเอง แต่ถ้าว่าเฮานั้นมีความหงุดหงิด ความฮ้อนตี้มันเข้ามากระทบเฮา จะหันได้ว่าความฮ้อนตางภายนอกนี้ เยียะอะหยังหน้อยก็มีกำว่าเหื่อใค่ไหลใค่ย้อย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ฮ้อนนี้มันฮ้อนบ่ง่วนบ่งัน ฮ้อนจิตใจ๋ มันบอกบ่ถูกต่างๆ นานาเกิดขึ้น และเฮาก็จ่มว่าฮ้อน ฮ้อน ฮ้อน เมื่อเฮาจ่มกำว่าฮ้อน ฮ้อน จิตใจ๋เฮาก็ฮ้อน ฮ้อนติ๊กๆ ศรัทธาญาติโยมตังหลาย แต่ถ้าว่าเฮาว่าฮู้สึกว่าฮ้อน เออ ฮ้อน มันก็เป๋นสิ่งตี้เฮาจะหันได้ว่า มันก็ฮับทราบ และเฮาก็ยอมมันเหีย ฮ้อน มันก็คงจะบ่เป๋นสัก 5 เดือน 6 เดือนนี่ก็คงบ่เถิง 3 เดือน 4 เดือนนี่เต้าอั้น เป๋นสิ่งตี้เฮาก็จะหันได้ว่าฮ้อนเข้า ฮ้อนเข้า มันก็มีฝนและมีลมเกิดขึ้น บางครั้งก็เป๋นลมหลวง บางครั้งก็เป๋นลมธรรมดา บางครั้งก็มีฝนตก บ่มีลมมากสักเต้าใด ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่านี่ก็คือกำว่าคนใน และเป๋นสิ่งตี้ว่าในคนเล่า ในคนมันหมายเถิงอะหยัง ในคนในตี้นี้มันก็หมายเถิงกำว่าธาตุตังหก มันมีอะหยังพ่องธาตุหก บ่ใจ้ธาตุสี่กา ตี้ครูบาอาจ๋ารย์เขียนในตี้นี้ก็หมายเถิงว่า ธรรมชาติต่างๆ มันจะมีกำว่าดิน น้ำ ลม ไฟ อากาศ และวิญญาณ มันมีความผสมผสานกั๋นพอดี และก็มีความฮู้สึกว่า ทำหื้อเฮานั้นฮู้ความว่าเหตุปัจจัยในสิ่งตี้มันเกิดขึ้น ผสมผสานกั๋นเกิดขึ้น ตั้งแต่เกิดไปจ๋นเถิงต๋าย เฮาก็จะหันได้ว่า แท้ตี้จริงแล้วเฮาก็ลองมาดูสังเกตว่าร่างก๋ายของคนเฮาหรือว่าสิ่งธรรมชาติต่างๆ ล้วนแล้วแต่มันก็มาจากธรรมชาติแห่งกำว่าธาตุดิน ธาตุดิน มีดินบ่ดายก็บ่ได้ มันต้อง เมื่อมีดินบ่ดายก็ปลูกอะหยังบ่ขึ้น มันก็จะต้องมีกำว่าน้ำ เมื่อมีน้ำ บรรยากาศ มันบ่มีความอบอุ่น อะหยังเกิดขึ้น มันก็จะต้องมีกำว่าธาตุไฟ มีความอบอุ่นเกิดขึ้น จะเป๋นต๋นตั๋วของเฮาก็ต๋าม หรือว่าเป๋นสรรพสิ่งสรรพสัตว์ตังหลายก็ต๋าม เมื่อมีไฟอบอุ่นแล้ว เมื่อมันอบอุ่นขึ้นมากๆ มันเป๋นความร้อน มันก็ต้องมีกำว่าลม ลม เป๋นสิ่งตี้คนเฮานั้นจะหันได้พาดผ่านตั๋วของเฮา แต่ถ้าว่าลมมากๆ เฮาก็บ่ค่อยมีความชอบมากเต้าใด สิ่งตี้สำคัญตี้สุดหันจะว่าอากาศ อากาศนำพามาซึ่งลมหายใจ๋ ออกซิเจนต่างๆ นานาของเฮา แม้ในร่างกายของคนเฮานั้นก็ต้องก๋านกำว่าออกซิเจน หรือว่าออกซิเจน และธาตุสุดท้ายก็คือกำว่าวิญญาณ วิญญาณก็คือตั๋วจิตของเฮานั้นเอง ตั๋วฮู้ เป๋นสิ่งตี้เฮาจะหันได้ว่า มันผสมผสานกั๋นเข้ามา ก่อหื้อเกิดแห่งกำว่าร่างกาย ก่อหื้อเกิดแห่งความสมดุลเกิดขึ้นในธรรมชาติบนโลกใบนี้ และเฮาจะหันต๋ามเหตุและปัจจัยก๋านเกิดขึ้น เมื่อมันมีความผสมผสานกั๋นแล้ว เฮาจะหันแล้วว่ามันบ่สามารถตี้จะแยกออกกั๋นได้ แต่เฮาจะแยกออกหันได้ก็ต่อเมื่อมันหมดสิ้น ถ้าเป๋นคน คนเฮานั้นก็คือกำว่าต๋าย เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า อย่างกำว่าคนเฮาเมื่อหมดลมหายใจ๋ ประก๋านแรกธาตุลมของเฮาไปก่อน ธาตุไฟ ธาตุลม มันก็มีเหลือกำว่าธาตุน้ำ วิญญาณของเฮาก็ออกไป อากาศของเฮาก็บ่มี สุดท้ายเฮาจะหันได้ว่าเหลือธาตุดิน โยมป้อโยมแม่เฮาก็ลองสังเกตเวลาเฮาไปก๋านไปงานศพ หรือว่าในญาติของเฮานั้นเถิงแก่กรรมและได้เผาไป หรือเฮาสมัยแต่ก่อนก็เป๋นก๋านฝัง และเฮาก็จะหันกั๋นได้ว่า เฮาเผาก็ดี ฝังก็ต๋าม มันก็จะเป๋นผงธุลีดินไป และเฮาถ้าอย่างเช่นสมัยแต่ก่อนฝัง แล้วสมัยแต่ก่อนนั้นบางตี้บางแห่งเปิ้นก็มีก๋านปลูกต้นไม้ และเฮาจะหันได้ว่าเนื้อหนังมังสาของเฮานั้นมันก็เป๋นปุ๋ย แล้วเป๋นปุ๋ยและกระทำหื้อต้นไม้ อย่างเช่น เฮาปลูกต้นไม้ตี้มันกิ๋นได้ เฮาจะหันได้ว่าปลูกต้นมะม่วงอะหยังก็ต๋าม มันก็เป๋นปุ๋ยต้นไม้ ต้นมะม่วง มะม่วงเมื่อมันเถิงออกผลออกหน่วย เฮาก็ไปเก็บผลหน่วยนั้นมากิ๋น ถ้าเฮาอู้ไปง่ายๆ ก็คือระบบก๋านหมุนเวียนของธรรมชาตินั่นเอง นี่ก็เป๋นสิ่งตี้โยมป้อโยมแม่ก็ลองตึกตรองอยู่ดีๆ ว่า แล้วเฮาจะหันได้ว่า ต๋อนนี้เฮาก็เริ่มแยกธาตุออกนั่นเอง และหรือบางคน มีโยโสมนสิการ ก็คือมีปัญญาในก๋านพิจารณา อย่างกับตุ๊เจ้าอู้ในตี้นี้ ก็อาศัยธาตุทั้งหก หรือว่าธาตุหกในสิ่งเหล่านี้ ประก๋านแรกเฮาก็จะหันได้ว่า วิญญาณก็คือจิตใจ๋ของคนเฮาเนี่ย ดินน้ำลมไฟ ตุ๊เจ้าก็ใจ๊ ถ้าว่าธาตุใดธาตุนึ่งบกพร่อง มันก็จะนำพาแห่งความบ่สบาย ถ้าว่าธาตุใดขาดตกบกพร่องหรือว่าทำงานบ่ได้ นั้นก็หมายถึงความว่า เฮาก็จะต้องเถิงหมดสภาพแห่งความเป๋นคน และอะหยังเล่าเป๋นสิ่งตี้สำคัญตี้สุดในความเป๋นมนุษย์คนเฮาเนี่ย โยมป้อโยมแม่ นั้นก็คือเฮาลองมาตึกตรองสังเกตดู คือคำว่าทำหน้าตี้ หน้าตี้จะเป๋นสิ่งตี้คนเฮานั้นก็หมายถึงคำว่า ในสิ่งตี้คนเฮานั้นต้องทำ คำว่าหน้าตี้ สิ่งตี้คนเฮานั้นต้องทำ หน้าตี้ป้อแม่ก็ต้องเลี้ยงดูลูก หน้าตี้ของลูกก็ต้องคอยอุปถัมภ์อุปัฏฐากป้อแม่ หน้าตี้ของป้อก๊าแม่ก๊าทำธุรกิจเพื่อตี้จะได้กำไร หน้าตี้ชาวนาก็ต้องทำนาหื้อได้ข้าวงามออกงาม หน้าตี้ตี้ปลูกฝังทำสวน ก็จะต้อง ทำหน้าตี้ปลูกผักปลูกไม้หื้อปลอดสาร สิ่งดีๆ เกิดขึ้น หน้าตี้ของครูก็สอนหนังสือ หน้าตี้ของพระก็คอยแนะนำศรัทธาญาติโยมบ่หื้อล่วงล้ำไปในตางสิ่งตี้บ่ดี และก็แนะนำตางในสิ่งตี้ดี ในสิ่งตี้หันว่านี้คือเหตุ นี้คือผล และหื้อหันว่าบุญกรรม กรรมดีกรรมชั่ว บาปบุญคุณโทษ เป๋นสิ่งตี้มีจริง และชี้แนวตางต๋ามหลักธรรมของพุทธองค์ว่า ก๋านตี้คนเฮาจะหลุดป๊น ก็จะต้องฮู้แห่งกำว่าอริยสัจสี่ ฮู้แห่งกำว่ามรรค ในก๋านประพฤติปฏิบัติดำรงตนของคนเฮานั้นเอง และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ในก๋านทำหน้าตี้ ถ้าอู้เป๋นภาษาจาวบ้านเบื้องต้นก็คือมีความพยายาม ตี้เฮาจะสร้างตนหื้อมีหลักมีฐาน มีหลักแหล่ง สมกับก๋านตี้เฮาเกิดมาอยู่บนโลกใบนี้ และก็บำเพ็ญคุณธรรม สิ่งตี้จะนำพา จะทำหื้อคนเฮานั้นมั่นคง นั้นคือคุณธรรมสี่ข้อ ภาษาตางพระพุทธศาสนาว่า ทิฏฐธัมมิกัตถประโยชน์ ถ้าเฮาอู้ไปในนวโกวาท หรือตี้ภาษาทั่วๆ ไป เรียกว่าหัวใจ๋เศรษฐี อุอากาสะ อย่างนี้เป๋นต้น โยมป้อโยมแม่เฮาก็ลองมาดู เวลาตันอยู่เนาะ เหลือเบ้อ เหลือหลายเนาะ โยมป้อโยมแม่ ประก๋านแรกเฮาจะหันได้ว่า อุฏฐานสัมปทา ก็มีความอดทนขยันหมั่นเพียร ในก๋านทำงานทุกอย่างทุกชนิดในตางตี้ชอบ เฮาก็จะต้องมีความว่าอดทนต่อก๋าน ความลำบากตรากตรำ บ่มีความย่อท้อต่อกำว่าหนาวฮ้อน เพื่อตี้เฮาจะได้เงินมาอย่างสุจริต อย่างถูกต้อง ปัจจัยก็ถือว่าเป๋นตี้สำคัญของคนในปัจจุบัน และเฮาจะหันได้ว่าเงินทองนั้นก็เป๋นสิ่งตี้สำคัญ ในก๋านตี้เฮาใจ๊กับในชีวิตของคนเฮาปัจจุบัน แต่เฮาอย่าหื้อเงินมันเป๋นนายเฮาก็แล้วหั้น ถ้าเงินเป๋นนายเฮา มันก็หมายถึงว่า บุคคลตี้เอาเงินเป๋นนาย หมายถึงบุคคลตี้ทำมาค้าขายตางด้านทุจริต โดยตางลัดต่างๆ นานา คอร์รัปชันต่างๆ นานาเกิดขึ้น นี้ก็หมายถึงกำว่าเงินนั้นมันเป๋นนาย แต่ถ้าว่าเฮานั้นเป๋นนายเงิน ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อเฮาทำก๋านทำงานตี้มีความสุจริต และเฮาได้มาอย่าง ได้มาแล้ว ด้วยความขยันหมั่นเพียรของเฮาแล้ว ก็เป๋นสิ่งตี้เฮานั้นควรจะ เปิ้นฮ้องว่า เฮามาเก็บสะสม และเฮาก็ทำความหื้อพร้อม แต่ถ้างานตี้มันผิดกฎหมาย ตี้มันเป๋นตางทุจริต มันผิดกฎหมาย เฮาก็ควรเว้นนั่นเอง ต่อมาคุณธรรมตี้สอง เรียกว่า อารักขสัมปทา เมื่อเฮาได้เงินทองมาในก๋านทำหน้าตี้ในก๋านตี้เฮามีความขยันอดทนหมั่นเพียรทุกอย่าง และเฮาได้เงินทองมา เฮาก็ต้องมาทำมาหาเก็บ เพื่อตี้จะเอาไว้จ่ายทำมาหากิ๋น และเฮารักษาทรัพย์ หื้อป๊นจากกำว่าราชภัย โจรภัย อัคคีภัย และอุทกภัยเป๋นต้น กำว่าราชภัยในตี้นี้ก็หมายถึงสิ่งตี้มันเป๋นคดีบ้านคดีเมืองต่างๆ อันนี้ก็เป๋นสิ่งตี้เฮาก็จะหันได้ หรือว่าราชภายในอำนาจ หมายเถิงก็ว่าครั้งก่อนๆ ปู๊น ในสิ่งตี้บางครั้งบางคราวมีเรื่องกระทบของพระมหากษัตริย์ต่างๆ บางครั้งบางคราวราชอำนาจจะทำหื้อเฮามีความเดือดร้อนได้อย่างนี้เป๋นต้น นี่เรียกว่าเฮารักษาทรัพย์แล้ว เฮารักษาทรัพย์เปื้อตี้บ่หื้อแห่งคำว่า ภัยอันเกิดจากพระราชอำนาจ ภัยอันเกิดจากโจ๋ร ภัยอันเกิดจากไฟ ภัยอันเกิดจากคำว่าน้ำท่วม นี้ศรัทธาญาติโยมตังหลาย เมื่อเฮาทำสิ่งเหล่านี้ได้แล้ว เฮาก็จะต้องมีคำว่า กัลยาณมิตรตา คุณธรรมข้อตี้สาม ก็หมายเถิงคนเฮานั้น ก็คือคบแต่คนดีหรือบัณฑิตตี้เป๋นมิตร ตี้บ้านเฮาฮ้องว่า คบก๋าเป๋นก๋า คบแฮ้งเป๋นแฮ้ง ถ้าเฮาคบกัลยาณมิตรตี้ดี คบตี้ผู้มีความรู้ เป๋นตี้พึ่งอาศัยในก๋านบางครั้งบางคราวเฮามีความปัญหาต่างๆ เฮาคบคนตี้มีความรู้ บัณฑิตก็คือผู้มีความรู้ทางด้านสิ่งตี้ดีๆ เกิดขึ้น ตี้จะแนะนำหื้อเฮานั้นได้ แต่ถ้าว่าเฮาไปคบคนบ่ดีเอามาเป๋นเปื้อน เถิงเฮาดีอย่างใดก็ต๋าม เปื้อนของเฮานั้นบ่ดี มันก็จะต้องมีวันใดวันนึ่ง เฮาก็จะกลับก๋ายเป๋นคนบ่ดี เป๋นคนอันธพาล ติดต๋ามไปตวย เหมือนกับในเรื่องมงคลทีปณี ถ้าจ๋ำบ่ผิดนะ จ๊าง ศรัทธาญาติโยมตังหลาย มีหั้นอยู่เชือกนึ่ง นายควาญจ๊างนี้ก็เอาจ๊างนั้นมัดไว้ตี้กับหลัก ไว้กับตี้ต้นไม้ ก็ได้สุมไฟ จ๊างนี้เป๋นจ๊างตี้มีความว่าแสนรู้ มีความรู้ บ่มีความดุร้าย มีความเชื่อง วันเวลาผ่านไปตกมา โจ๋ร หรือว่าขโมย เขาไปลักสิ่งของของจาวบ้านจาวจอง ก็ได้มาเถิงตี้จ๊างแล้วก็สุมไฟ นั่งอู้ผาสลายกั๋นก่อนตี้จะแยกตางกั๋นไป อู้ในสิ่งตี้เป๋นกำหยาบ อู้ในสิ่งตี้บ่ดี ต่างๆ นานาเกิดขึ้น วันเวลาผ่านไปก็ได้อู้เกี่ยวกับความดุร้ายต่างๆ เกิดขึ้น ก๋านฆ่าฟันเกิดขึ้น ความซึมซับของจ๊างก็เริ่มเกิดขึ้น และนายควาญจ๊างบ่ฮู้ว่าจ๊างเกิดอากัปกิริยาในก๋านก้าวร้าวนี้ได้อย่างใด สืบไปสืบมาหันได้ว่าโจ๋รผู้ร้าย เขาชอบมานั่งอู้นั่งจ๋า ใก้ๆ ตี้เขาเอาเจื้อก เอาจ๊างนั้นไปผูก นี่แหละศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าเฮาใก้สิ่งใดมันก็จะเป๋นสิ่งนั้น เหมือนกับเฮาปลูกมะม่วง ใก้กับเสลียม ใก้กับบอระเพ็ด จุ่มจะลิงก็ต๋าม เป๋นสิ่งตี้จะหันได้ว่ามะม่วงต้นนั้น มันก็จะต้องมีรสขม มันก็บ่มีรสหวาน แต่ถ้าว่าเฮาเอามะม่วงไป หรือว่าเอามะม่วงไปปลูกในใก้ต้นไหนก็ต๋ามตี้มันมีรสชาติดี หรือว่าใก้ต้นกล้วย เป๋นสิ่งตี้เฮาจะหันได้ว่า มะม่วงต้นนั้นมันก็จะมีรสชาติตี้ดีหอมหวานเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าก๋านคบมิตรคบคนดี เถิงอย่างเช่น เถิงเฮาเป๋นคนบ่กิ๋นเหล้า เฮาจะอู้เปื้อนฝูงของเฮานั้นกี่เล่า เฮาจะอู้อย่างใดก็ต๋าม สักวันนึ่งเฮาก็จะต้องเป๋นกิ๋นเหล้ากับตวยเขา หรือเฮาไปคบกับคนตี้ชอบลักขโมยต่างๆ นานา วันนี้บ่เป๋น วันหน้ามันก็จะต้องเป๋นไป คุณธรรมประก๋านตี้สี่ สัมมาชีวิตา พยายามเลี้ยงชีพโดยสมควรแก่ฐานะ ก็คือหมายถึงกำว่าเฮาจะไปใจ๊ฟุ่มเฟือยสะรุ่ยสะร่ายเกินตั๋ว จ๋นทำเฮานั้นฝืดเฟือง ถ้าเฮาบ่มีความมัธยัสถ์ในก๋านใจ๊จ่าย เฮาก็จะตกเป๋นใต้อำนาจของเงินตรา บางครั้งบางคราวเฮาไปกู้หนี้ยืมสินมา บางครั้งบางคราวมีจิตใหญ่ใจ๋ใหญ่ กู้หั้นกู้นี่ ซื้อหั้นซื้อนี่ พอเถิงเวลาเดือนเดือนนึ่ง เงินเดือนจ๋นปอบ่เหลือ แต่ถ้าว่าบุคคลตี้ฮู้จักแห่งความพอ ก็คือหมายถึงกำว่ามีเงินเดือนสักปัน มีเงินเดือนสักหมื่น ก็ใจ๊จ่ายในอาหารก๋านกิ๋นประมาณสัก 7,000 ยังเหลือ 3,000 เข้าบ้านเข้าจองก็ยังดีอยู่ แต่ถ้าว่าคนเฮานั้นยังจะหันได้ว่า ถ้าเฮาใจ๊จ่ายเกินตั๋ว มันจะมีความฝืดเฟือง มีความฝืด แล้วเฮาก็ไปโต้ษกำว่า จะต๋าบ่ดี โต้ษว่ามันเป๋นกรรมเป๋นเวรอะหยังบ่ล้ำบ่เหลือ แต่เฮาบ่ได้มองตั๋วของเฮาเองต่างหากว่าเฮานั้นเป๋นคนใจ๊เกินตั๋วหรือไม่ อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย ทุกสิ่งทุกอย่างเฮาบ่ต้องไปโต้ษฟ้า โต้ษดิน โต้ษกรรม โต้ษเวร ทุกสิ่งทุกอย่างนั้นมันอยู่ตี้ตั๋วของเฮานั้นเอง บ่มีใผจะทำหื้อเฮานั้นได้ จะดีหรือชั่วมันก็อยู่ตี้ก๋านกระทำของเฮานั้นเอง เอาละ โยมป้อโยมแม่ วันนี้ก็อยู่ปอสมควร ล้ำเวลาไป 3 นาที ต่อไปเฮาก็มาอู้จ๋าสนทนาธรรมผ่านตางโทรศัพท์กั๋นเนาะ ต๋อนนี้ก็สามารถโทรเข้ามาได้เด้อ 0631639950 0631639950 เจริญพร แม่ประกายเพลิก สายแรกอยู่เสมอนะ ฮัลโหล ฮัลโหล ได้ยินก่อแม่ ไหว้สาเจ้า เจ้า เจริญพรเน่อ ฮัลโหล อ้าว เดี๋ยวเด้อแม่เด้อ ไหว้สาเจ้า เจ้า ได้ยินในโทรศัพท์บ่เจ้า เจ้า เจ้า แล้วแม่ได้ยินเสียงเฮาก่อนี่ ตี้วิทยุนี่ได้ยิน แต่บ่ได้ยินในโทรศัพท์อะเจ้า อ๋อ เจ้า เจ้า เอา อ้าว เจ้า ได้ยินก่อนี่ อ้าว แม่ โทรมาเด้อ ฮัลโหล เจริญพร อ่ะ เอาตังเสียงตังนอกดีกว่า เจริญพร เจ้า เจ้า ได้ยินเหรอเจ้า ได้ยินละเนาะ อ๋อ โอเค ขอให้กำลังใจห้ามนะเจ้า เจ้า อนุโมทนาเจ้า เจ้า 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 บุญรักษา เจ้า อ้าว โทรเข้ามาได้ 0631639950 0631639950 0631639950 ใผฮับฟังอยู่เนาะ ก็โทรเข้ามาได้ เจริญพร เจริญพร ไหว้สาท่านพระครูในเมืองนะเจ้า จากในเมืองค่ะ โยมแม่ค่ะ เจ้า ได้ยินเสียงอยู่เนาะ เจ้า ได้ยินเสียงเจ้า ได้ยินชัดๆ อะเจ้า เจ้า วันนี้บ่มีปัญหาธรรม เจ้า เป๋นหยังแม่ ฟังท่านเทศน์ม่วนดีเจ้า เจ้า เจ้า ตางในเวียงฝนตกก่อฮะ โอ้ ฮ้อนขนาดเลยท่านเอ้ย มันได้ยินฟ้าฮ้องตังแม่ริมแม่แตงวันนั้นแล้วก็ตกอะเจ้า เออ ตี้อ่อยมามักแผ่นดินลายเนี่ยเนาะ อ๋อ ใช่ อันตังวัดท่านมันมีตกอะเจ้า ตก มักแผ่นดินลายเนี่ยแม่ อ๋อ ยิ่งฮ้อนกว่าเก่าเนาะ อ๋อ จ้ะ จ้ะ วันนี้ก็บ่มีหยัง บ้านวันพัดหน้าก็โทรใหม่ นมัสการนะเจ้า นั่น ได้สาระธรรมดีกว่าแม่วันนี้ เจ้า ดีเจ้า ได้ทุกวันนะเจ้า เพราะว่าเฮาก็มันเทศน์แต่ละต๋นละองค์นี่บ่เหมือนกั๋นเนาะ มัน เจ้า เจ้า เฮาบ่ได้ฟังตี้อื่นมาฟังท่านเนี่ย เจ้า มันก็อย่างนึ่งอะเจ้า เจ้า เนี่ยจ้ะ เป็นคนละอย่างละอย่างนะ ความฮู้ในธรรมะนี่มันตึงเสียหาย เจ้า มันตึงมี ตึงมีความฮู้ ธรรมะนี่เปิ้นสอนดีกู้องค์กู้ต๋นนะเนาะ เจ้า จากพระพุทธเจ้าของเฮาอะเนาะ เจ้า บ่ต้องสาเด้อ เจ้า นมัสการเจ้า เจ้า อ้าว ใผจะโทรเข้ามาเนาะ 0631639950 0631639950 โทรเข้ามาได้เด้อ 0631639950 เจริญพร ครับ ไหว้สาครับตุ๊ลุง เจ้า ป้ออยู่ไหน อ๋อ อยู่สารภีครับผม เจ้า อยู่สารภีเนาะ ครับ อ๋อ ป้อ สุมาเต๊อะ ป้อจื้อหยังฮะ ฮะ จื้อป้อกับแมงบ้งเน่อ เออ เอาง่ายๆ เนาะ แมงบ้งเนาะ เออ แมงบ้งนะ ชอบกิ๋นผักเนาะ เออ มันชอบมักผัก อันนี้ผมถาม ผมทราบปัญหาเนาะ เจ้า หนองสีแจ้งเนาะ เจ้า แฮ้งสามตั๋ว แม่ญิงกับผัวบ่ใจ้เกิดลูกอะหยังครับ ใผตอบได้พ่อง นะครับ เจ้า ครับผม เจ้า บุญรักษาเด้อป้อเด้อ ครับผม สาธุครับผม ป้อเป๋นคนอารมณ์ดีเนาะ ครับผม ดีละ ดีละ ครับ เป๋นนักร้องตลก มันเป๋นนักร้องตลก อ๋อ จ้ะ ต้องจิตอาสาครับตุ๊ลุง จ้ะ วันหน้านัดกั๋นเดี๋ยวจะหื้อป้อฮ้องเพลงเนาะ ครับผม ได้เลย ได้เลย ครับ อนุโมทนา ครับผม เด้อ ครับ สาธุครับ ใผตอบปัญหาเปิ้นได้พ่อง ก็ตอบได้เด้อ ตี้ป้อแมงบ้งเนาะ อันนี้ก็เหมือนได้ยินผ่านๆ เหมือนกั๋นนะเนาะ แต่จ๋ำบ่ได้ โทรเข้ามาได้ 0631639950 0631639950 ถ้าบ่มีใผโทร ป้อหนานสายัณโทรเข้ามาสนทนาธรรมกั๋นได้เด้อ 0631639950 0631639950 เจริญพรป้อหนาน ครับ ขอแตบไต้ไหว้สาบารมีธรรมต้านเจ้าด้วยความเคารพอย่างสูงครับ ครับ วันนี้ได้ฟังอัฏฐธรรมิกถประโยชน์ ประโยชน์ในภพนี้นะต้านเจ้าเนาะ ถูกต้องเนาะ จ้ะ โอกาสหน้าต้านเจ้าอธิบายสัมปริยกถประโยชน์นะครับ จะได้มีพร้อมๆ กั๋น เจ้า เนาะ ตะกี้ป้อหยังอะ ต้านเจ้า ป้อ เปิ้นว่าป้อแมงโบ้งอี้นะ โอ้ ก็ว่า โอ้ มันจะหูเฮาบ่ได้ยินเนี่ย ก็เฮาก็เฒ่าแล้ว มันจะแม่นว่าฟังเหมือนดูแมงโบ้ง อันแม่ละอ่อน ไม่ว่าเปิ้นยังอ่าน เปิ้นบ่เจ็บจื้อแมงโบ้งลอยเนาะ อ๋อ เปิ้น เปิ้นว่าหนองสี่แจ่ง แม่นก่อต้านเจ้า เจ้า หนองสี่แจ่งก็เมตตา กรุณา มุทิตา อุเบกขา เจ้า กาสามตั๋ว พระพุทธ พระธรรม พระสงฆ์ แล้วอันต๊ายว่าหยังก่อ พระ แม่ ป้อจายออกลูกอีกอะครับ ป้อจายออกลูกกับพระคุณเจ้านะกะ มันมีลูกอะ เอาลูกเปิ้นมาเลี้ยงอะ เป๋นสามเณรน่ะเหรอ โอ้ แม่น เจ้า มันเป๋นปริศนาธรรมต้านเจ้าเอ๋ย เจ้า เจ้า แม่นละ ตอบได้เด้อ ป้อแมงโบ้งเด้อ อ๋อ เอาของต้านเจ้านี่แน่นอนกว่าต้าน อันเนี้ย อัฏฐ เปิ้นมีอารมณ์ขันสบายๆ เนาะ ก็ว่านะ ก็ว่ามันก็ดีตี้ว่ามันเป๋นอันปริศนาธรรมของโบราณอาจ๋ารย์ เปิ้นได้ เปิ้นกั๋วมันสูญหาย เปิ้นเลยเอาแป๋งปริศนาธรรมไว้ หนองสี่แจ่ง มีหลายอย่าง บางทีก็แก้บ่ตก ถ้าแก้บ่ตกก็ตอบบ่ถูก อย่างหนึ่งไม่มีสอง สองไม่มีสาม สามไม่มีสี่อะ ถ้าเฮาบ่ฮู้มันก็คือตันถิงนะต้านเจ้าเหย อันนั้นคืออะหยัง อ้าว เนี่ย มันอะหยังอ้อ ถ้าเฮาบ่ฮู้นะ มันตึงบ่ได้ มันตึงตันถิง มันตึงกึ๊ดบ่ออก นอกจากเปิ้นเฉลยละ อ๋อ เดี๋ยวครับ เหมือนเฮาแทงหวยอะเนาะ ครับ อันนั้นนะ เปิ้นเฉลยก็คือ อ้อ ถ้ามันบ่เฉลย มันตึงบ่ได้ละครับ หนองสี่แจ่ง หนองสี่แจ่ง มุทิตา เมตตา พรหมวิหารสี่เนาะ เมตตากรุณาครับ พรหมวิหารสี่ครับ แล้วก็กาสามตั๋วก็คือเนี่ย พระพุทธ พระธรรม พระสงฆ์ แก้วรัตนะสามประก๋าน อันมีก้ายิ่งกว่าแก้วใดในโลก๋า แก้วตังหลายตังปวง เอามาแป๋งแหวงคำขวงขอดห้าง ก็ยังฮู้ม้างแหงแตกใน เนรกันตีใสมุกมาศ ก็ยังบ่สะอาดเต้าใด แก้วจิรประภาจมจื้น หลับลุกตื่นมากิ๋น ก็ยังบ่เต้ารสศีลรสธรรมพระเจ้านะครับ เจ้า โอ้ ศีลจ๋ำของป้อหนานดีเฮ้ย โอ้ ต้านเจ้า มันอยู่ในหมวดเวนตาลเหรอ ถ้าเปิ้นเวนตาล มันละบทนี้บ่ได้ครับ มันจะเป๋นต้องมีครับ มันจะเป๋นต้องห้าม มันเป๋น เจ้า ของนักปราชญ์บัณฑิต แต่ว่าอันตี้นี้ปฏิบัติตี้ต้านเจ้าเนี่ย อันเนี้ยเนี่ยผมพยายามตี้จะจ๋ำเอา แต่ว่ามันอายุนักแล้ว บางทีมันก็หลงก็ลืม ต้านเจ้ารื้อฟื้นมา เอ้ โอ้ ดีมากๆ เลยนะ อันอุอากาสะเนี่ย มันเป๋นเศรษฐีได้นะต้านเจ้าเน่อ มันตึงบ่เต้ากำสอนพระเจ้าอะ อันเลขหวยนี่นะ เล่นนักก็เสี้ยงนัก ยิ่งเล่นก็ยิ่งเสี้ยง ยิ่งเล่นก็ยิ่งตุ๊กนะต้านเจ้าเน่อ มีคนอู้เฮาว่า แตงหวยมันก็เหมือนกับว่า เหมือนกับเฮาขึ้นไปตี๋มวยอะ โอกาสตี้เฮาจะโดนน็อกมีมากกว่าตี้เฮาจะชนะเนาะ ก็เปิ้นตึงตาแล้วต้านเจ้าอะ บาทอะ เฮาแตงบาทอะ เปิ้นตาตึง 500 อะ เปิ้นตึงตาเฮาแล้วเหรอ ก็นั่นแหละ เอาแน่จริงก็เอาแน่ หื้อ 500 อะ บาทนี่ บาทเดียวอะ เฮาจะหื้อ 500 ถ้าถูก เปิ้นตึงตาเฮาอยู่แล้ว แล้วเฮาจะเอาได้ ถ้าเปิ้นบ่แน่ เปิ้นไปตาเฮาได้ครับ โอ้ เจ้ามือบางเตื้อก็เอาเปรียบเฮ้ย เหมือนกับเมืองแป้เปิ้นถูกตึงบ้าน ถูกต๋ามบ้านจ๋นได้หนี ประมาณ บ่ได้ มันมีจ่าย ฟ้องร้องก็บ่ได้ ต้านเจ้าเหย มันจึงอู้ยากลำบากแต๊ เอากำสอนพระเจ้าเนี่ยเป๋นตี้ตั้งนะต้านเจ้าเนาะ ถูกต้อง ถูกต้องปอ ดีตึงภพนี้ภพหน้า มันตึงง่ามไม้ยิงดินแต๊ๆ พุทธเจ้าเฮานี่อัจฉริยะบุคคล เป๋นสัพพัญญูแต๊ๆ ทำคนตุ๊กข์หื้อเป๋นคนรวย ทำคนบ่หันธรรมหื้อหันธรรม ทำคนฮ้ายหื้อเป๋นคนดี โอ้ แน่นอนแต๊ๆ นะ ตึง โอ้โห ขอไหว้ตึงแม่วันแม่คืนเต๊อะ ขอเป๋นตี้ระลึกนึกถึง เอาเป๋นสรณะตี้เปิ้งเต๊อะต้านเจ้าเอ้ย กำสอนพระเจ้านี่ อย่างต้านเจ้าอธิบายตึงวันตึงวันเนี่ย มัน บางคนติดเหลือละครกั๋นนะ โอ้โห เข้าใจ๋แล้วจะไปฟังธรรมละ มันอู้เถิงว่า มันฟังไปก็ม่วนไป ครับ อู้ เมื่อปี๋ 61 ตุ๊เจ้าไปปฏิบัติธรรมตี้วัดพระธาตุศรีจอมทองนะ ครับ ก็เมื่อฉันข้าวหยังเสร็จแล้วก็เข้าไปกราบหลวงปู่เนาะ ครับ หลวงปู่ ถามหลวงปู่ บ่าเดี่ยวนี้ผมกึ๊ดจะซื้อตี้ดินเป๋นสมบัติของพุทธศาสนา ครับ หลวงปู่มีกำแนะนำหื้อกับผมอย่างไรพ่อง เปิ้นก็บอกว่า นั่งสมาธิหื้อนักๆ โอ้ นั่งสมาธิหื้อนัก ๆ ครูบาอาจ๋ารย์บางต๋นก็สวดมนต์นะต้านเจ้า อย่างต้านเจ้านี่ ผมก็ได้ยินนะว่า นั่งสมาธิ บางต๋นก็ว่าสวดโยโกฮ้องเน่อนะ สวดก่อนนะกะ เอา ครับ เฮาก็ทำสมาธิ ครับ แต่ผมตึงไหว้สาแต๊นะต้านเจ้า เพราะว่าพระสงฆ์องค์เจ้านี่เป๋นผู้เสียสละแต๊ๆ แม้กระทั่งชีวิตถวาย อุรัง ภัตวา พุทธสาสนัง ตะสุมาเต๊อะ แม้แต่มรณภาพก็บ่ได้หยังไปโตยสักอย่าง ตกเป๋นของสงฆ์หมด มันเหมือนจาวบ้าน จาวบ้านนี่ฮิหามานี่ลูกหลานทายาทได้ฮับมรดก เปลี่ยนมือ แต่พระสงฆ์ เปลี่ยนมือกั๋นเนาะ เปลี่ยนมือ แต่พระสงฆ์องค์เจ้าเนี่ย โอ้ ปันปอนมา มันอายุวัณโณสุขังพลัง กรรมการเปียปั๊บละ เอาเข้าหีบหมด มันยังบ่ได้เหลือสักบาท ต๋ายลงแล้ว พอมีสตางค์เต้าใดวะ เนี่ย โอ้ ก็นะ โอ้ พระเจ้าพระสงฆ์นี่นะ ผมตึงว่า โอ้ ใผตึงบ่เสียสละบ่เต้าเปิ้น ลูกศิษย์ลูกหา อย่างต้านเจ้าว่า ตะเกียบว่า อันพระจายออกลูกนะ บ่ใจ้ลูกเฮาสักหน่อย ลูกใผก็บ่ฮู้เอามาฝาก เจ็บเป๋นเย็นอุ่น กี่ข้าวน้ำมีในนี่หมดครับผม ขอแหมสักนาทีนึ่ง โอ้ ทำไมมุมมองของจาวบ้าน ครับ ว่าตุ๊เจ้านั้น เหมือนกับว่ามีเงินมีทองเป๋นมหาเศรษฐี แท้ที่จริงแล้วตุ๊เจ้ามันก็บ่ได้มีทรัพย์สินอะหยัง บ่ได้มีข้าวบกข้าวเบิกอะหยังสักอย่าง บางคนก็ว่า ต้านเจ้าเอ๋ย ต๋นเมตต๋า ได้มาก็ออกไป มีจิตใจ๋เมตต๋าเป๋นตี้ตั้ง ลูกศิษย์ลูกหาบ่ได้กิ๋นข้าวกิ๋นน้ำก็จกจ่าย บ่ใจ้ เฮาถามมุมมองของจาวบ้านบ่ได้ บางคนตี้เขาบ่ฮู้อี้บ่ได้ อ๋อ ตุ๊เจ้าบ่มีสตางค์ โห เฮาก็ไปมีอย่างใดล่ะ ตุ๊เจ้าก็บ่ได้ไปฮับจ้างฮับจ้องไหนเนาะ ครับ จาวบ้านบ่มีสตางค์ ตุ๊เจ้ามันก็บ่มีสตางค์นะกะ โอ้ ได้มาก๊ำจูพระศาสนา ดูแลทรัพย์สมบัติของ